తుఫాను యూరోప్ను వణికిస్తుంది. తుఫాను కారణంగా అక్కడ గంటకు 196 కిలోమీటర్ల వేగంతో గాలులు వీస్తున్నాయి. ఈ గాలుల దాటికి జనాలు రోడ్లపై నిలువలేకపోతున్నారు. రోడ్డుపై నడుస్తున్న వారు గాలి వేగానికి కొట్టుకుపోతున్నారు. అంతేకాదు విమానాలు సైతం ఊగిపోతున్నాయి. ఇంటి పైకప్పులు ఎగిరిపోతున్నాయి. యూరోప్ అంతా ఇప్పుడు ఇలాంటి దృశ్యాలే కనిపిస్తున్నాయి. ముఖ్యంగా తీర ప్రాంతాల ప్రజలు మరింత సమస్యను ఎదుర్కొంటున్నారు. పలుచోట్ల కరెంటు తీగలు తెగిపోవడంతో అనేక చోట్ల విద్యుత్ సరఫరాకు అంతరాయం ఏర్పడింది. దక్షిణ లండన్లో జనాలు ఎలా కొట్టుకుపోతున్నారో ఈ వీడియోలో మీరే చూడండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. పక్కనే ఉన్న బెల్ బటన్ని క్లిక్ చేయడం మాత్రం మర్చిపోకండి.